กราบสบายดี สบายดีและสวัสดีพ่อแม่พี่น้อง FC กันเมิดสู่คู่สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว ตอนนี้ก็มาเยี่ยมยามแม่เฒ่าคำคือเก่า โดยเพิ่นเฮ็ดหยังกิน มื้อนี้เพิ่นก็บ่ได้ออกไปดินใหม่ เพิ่นอยู่บ้านเนาะ อยู่กระต๊อบ อยู่เตาถ่านเนาะ โดยมาให้กำลังใจแม่เฒ่า เยี่ยมยามถามข่าวคือเก่า โดยกราบทักทายสบายดีพ่อแม่พี่น้อง FC กันเมิดสู่คู่สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว หากะพาพ่อเฒ่าคูณไปใส่เบ็ด สบายดีสาวน้อย ไผนอนอยู่นี่ สบายดี โดย เจ้านอนหลิ้นบ่ บ่ แม่เฒ่า เออ แม่เฒ่า ไปใส่แล้ว แม่เฒ่าเฮ็ดหยังกิน นึ่งข้าวนึ่งน้ำแล้วบ่ เมี้ยนเครื่องบ่แม่เฒ่า เตรียมเครื่องไว้แล้วเนาะ สิได้ย้ายไปอยู่พุ้น ปะไว้แต่โตเครื่องเล็กๆ น้อยๆ เนาะแม่เฒ่าเนาะ สบายดีแม่เฒ่า สบายดี เด็กไว้เล็กๆ น้อยๆ ไว้พอได้เฮาได้นอนเผาถ่านเนาะ นอนเผาถ่านค่ะ อ๋อ อ้อมแอมเฮานี่ละ บ่ตึงเด้ บอกอยู่บ่ ไม่บอกจ้ะ บ่ได้บอกว่าบ่ตึง เออ นั่นแหละ จักสิกินข้าวกับหยังเฮาก็ได้ จักเลย แม่เฒ่าก็จักสิกินข้าวกับ นี่ อ๋อ บั่นฟืนไว้ พากันจูดหมดเลยเด้เนาะ ดังไฟ ดังไฟผิงบ่ เออ ดังไฟ นึ่งข้าวนี่ เออ บอกไม่นึ่งข้าวบอกมันก็เยอะ อ่ะ ไปแต่เห็นไหม โอ้ จะอาบมาแต่พุ้น อาบแต่เห็นไหม โดย กินเขียดนะเนาะแม่เฒ่าเนาะ เคยได้กินไม่ได้ได้เฒ่า เบิดเลย เฮ็ดได้ได้กิน โอ้ย แกง แกง ขา อ๋อ ของอันนั้นได้น้อยๆ หนึ่ง โดย ลมมื้อนี้ ลมแฮง ลมนะ ลมแฮงเป็นพิเศษมื้อนี้ เตรียมขน มันไปเพิ่นเฮ็ด ขนเครื่องขนของใส่รถ รถไถพ่อเฒ่าคูณบ่เมือ เออ ตัวใดมันนั่นหลายนะแม่เฒ่า ใส่รถพ่อเฒ่าคูณเมือ ตัวใดปะแต่เครื่องนุ่งถ้วยบ่วง ส่วงชามเล็กๆ น้อยๆ หั่น ตัวปิ่นไป ที่จะเจ็ด แม่เฒ่าเพิ่นกำลังสินึ่งข้าว ล้างไป เบิ่งแล้ว อ้าว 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 หนาว หนาวเด้อ เจ็บเอิกเด้อ ใส่เสื้อเด้อ อย่าตีงนะเบิ่งอะไร จะเองแล้ว แล้วบ่อยู่บ่เซาเนาะ พ่อเฒ่าคูณเนาะ มืดมืดเท่าค่ำ คือกับแม่เฒ่า เฮ็ดก็ก๊อกแก๊กๆ บ่เห็นลาวนั่ง พอฮอดชั่วโมง บ่เห็นลาวนั่ง แม่เฒ่าจะเอาผ้าลงชิโร่เลยบ่ชินอน เออ พ่อเฒ่ากับพามันไปปักเบ็ด แคมหนองมา แล้วก็มาเบิ่งถ่านนี่ ไปเฮือนใหม่ก็อดพักแล้วก็ โดย ย่าจะได้ปลูกไปหาชักแล้วก็ปัด เอาก้อนขี้ดินขี้ดอนนะก็ปัดไปทิ่ม โดย เออ ก้อนขี้ดินขี้นาก็ปัดไปขี้ดินนั่นมันนั้น วัน โอ้ย เคียงกันจนนั่นสิหักหมดเลย เหล็กกันเนาะ แม่เฒ่าเนาะ โอ้ย หักแล้วค่อยเว้า เสียทีที่เฮาบ่มีตู้จอด คันมีตู้จอด เฮาหาเหล็กหาหยังมาดัดจอดให้เจ้าใหม่ ข้อยอยู่ว่า เทิงอันสาวน้อย เทิงอันพ่อเฒ่าคูณ เด็กตีนี่มัน อันนี้มันยาวพวกละหั่นนะ โดย เด็กตีเฮ็ดนี่ อันนี้ซื้อละ เฮ็ดได้น้อย เอาให้มันสูงหั่นนะ โดย โอ้ย บ่สิตัดผมแม่ตุ่นนี่บัด โอ้ย เบิดแล้ว เอาถอนเงินก่อน ผมจุ่นก็เลยตัด มื้ออื่นจังสิได้เลย เดี๋ยวเพิ่นพาไปตัดมั้ง เขามาใครได้ดอก เขามาเขาพาไปตัดดอก เขาพาไป สาวเอ็นนาพร้อมมั้ง บอกอยู่บอกเลยล่ะ คือว่าอยู่หลายคนก็อบอุ่น แม่เฒ่าก็สิ คันพ่อเฒ่าก็ได้ตูบนอนอยู่ทางข้างน่ะก็ดีใจแหละ แม่น พอได้อุ่นแน่ เฮาไปเฮ็ดเวียกเฮ็ดงานก็พอได้อาศัยไผเผิงกันนั่นแหละ แม่น เฮาก็สิคอยอัน คอยทางซอยพ่อเฒ่าคูณออกไป ถ้าว่าพ่อเฒ่าเฮืองเพิ่นมา เฮาก็สิขอบเพิ่นนำ ก็สิบอกเพิ่นนำ เพิ่นให้อยู่อยู่ดอก แม่น บ่เป็นหยังดอก เพิ่นก็เฒ่าแล้ว เฒ่าแล้วมัน เฒ่าไปไสบ่ได้ ของมัน คือสิไปไม่ได้แล้ว จะหื้อไป แปนให้มันแปนนะ มีแต่เว้ากับลูกกับหยังเพิ่น เขามาพักมาเซาอยู่นี่ เพราะอยู่ได้ใกล้ เผาถ่านเผาหยังก็เผาดินเผาดอนให้เพิ่นเลย เกิดขี้ดินขี้เถ้านะ ยังว่า เบิ่งแม่ชมนะแม่ ออกมาไกลขึ้นไป ไฟไหม้หมู นี่ได้กะปูบ่แม่เฒ่า ใครเอากะปูมาให้ กะปูอันคนทก เออ น้องทกเอามาให้ เออ เพิ่น เพิ่นไปขุดบ่นี่ ขุดนาสิโจมพุ้น โอ้ ได้หลายเท่าใด นี่ป่นเด้ ได้ป่นอันนี้ละมึง ป่นกะปูแซ่บเด้ยามนี่แม่เฒ่า เออ มัน ต้มน้ำปลาแดก ป่น อย่าเด้งไปแนวนั้น ลม เห็นตายมันจะเฮ็ดไว้เชื่ออีก เออ อย่าดื้อ ตอนนี้ก็เกือบ 5 โมงแลงแล้ว ปูไว้นอนหลิ้นยามกลางเว็นเนาะแม่เฒ่า เออ พิงแดด นี่กะปูอยู่นี่ อยู่นี่ก็มีนี่ กะปูนี่ผู้เฒ่า กะปูนั่นเฮา โอ้ น้อยนะ นั่นเอาเด้อ นั่นก็ไม่เอาให้แล้ว หมูต้มมาแล้ว เนาะ เพิ่นแบ่งให้ หาอยู่หากินมาแบ่งให้แม่เฒ่า แบ่งให้ผู้นั้นผู้นี้ เออ ดีดีดี เออ ฮู้จักเฮ็ดจักหาแหละดีนะ แบ่งผู้นั้นผู้นี้พอได้กินเนาะแม่เฒ่า เนี่ย ฮู้จักความเด้ นี่แหละ อันนกน้อยสองโต อันนกน้อยสองโต เพิ่นไป ปิ้งป่นก็แซ่บแม่เฒ่า คิดอยากป่นกบเฮานะ เออ มันสิ เผา เผา ต้องไปหาขุดแหละ เอา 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 ไปหาขุด มันได้กบ อ่ะ โดย มาฮอดนี่บ่าวจำม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซีทุกท่านที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดก็ประสบผลสำเร็จในหน้าที่การงาน โดยก็สิบ่รบกวนนั่นพ่อเฒ่าคูณ สาวน้อย ให้เพิ่นแต่งอยู่ครัวกิน บ่าวจำม่ำก็จะเมือนึ่งข้าวนึ่งน้ำ ล้างถ้วยล้างบ่วง เฮ็ดอยู่เฮ็ดกินให้โตโน่ เพราะโตโน่เพิ่นก็บ่สบาย โดยฝากพ่อๆ แม่ๆ เป็นกำลังใจแม่เฒ่าคำ สาวน้อย พ่อเฒ่าคูณเนาะ ครอบครัวบ่าวจำม่ำแหน่เด้อ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำ บ่าวจำม่ำกับแม่เฒ่าก็สิขอตัวลาพ่อแม่ไว้เพียงส่ำนี้ เจอกันคลิปหน้า ขอกล่าวคำว่าสบายดี สบายดี